안녕하세요. 엑스클로코 BD입니다. 새로운 룰 한 개 만들어 볼까 생각 중인데요. 어떤 것을 할까 예전에 만든 것들을 한번 훑어보았어요. 기본 와이드 팬츠에 포켓 달아서 이번 여름에 굉장히 많이 잘 입고 다녔고요. 친구 생각하면서 만든 핑크 플라워 기모노 블라우스, 제 것은 검은색도 한 개 더 만들었었습니다. 그리고 통이 아주 넓은 바지 만들어서 친구한테도 선물하고 저도 한 개 입었는데요. 부상하다 못 만든 옷도 있고, 그리고 친구가 선물해준 녹색 레이스 원단으로 만든 탑도 있습니다. 저는 똑같은 패턴으로 진한 자두색을 하나 만들었는데 영상은 찍지 못했지만 다음에 한번 화면으로 같이 봤으면 좋겠습니다. 이번에는 여름철에 아주 시원하게 입을 수 있는 배기 팬츠 한 개 만들어 보려고 생각 중이에요. 아주 얇은 면으로 남자 한복같이 다리를 벌려서 이렇게 편하게 벌릴 수 있는 그런 구조로 생각을 하고 있는데, 여러분도 저와 함께 나중에 배기 팬츠 한번 만들어서 편하게 입어보세요. 다음에 뵐게요.